전자레인지로 돌린 음식 몸에 해롭다던데 진짜일까? 사람들이 흔히 전자레인지를 방사능 기계처럼 생각하잖아? 근데 전자레인지는 방사선이 아니라 마이크로파라는 파동으로 음식 속 물 분자만 빠르게 진동시키는 거야. 그래서 열이 나는 거지 방사선 쏘는 게 아니야. 오히려 일부 연구에선 전자레인지는 영양소 파괴가 더 적을 수도 있다고 해. 짧은 시간 안에 빠르게 조리되니까 비타민 같은 성분도 더 잘 남는 경우도 있대. 결론? 전자레인지가 해로운 게 아니라 그 안에 돌리는 게 문제였던 거지. 편의점표 밀가루 3콤보 그건 알아서 조절하자. 궁금한 거 있으면 댓글로 남겨줘.